హాయ్ హలో నమస్తే వెల్కమ్ బ్యాక్ టు మై ఛానల్. నేను రీసెంట్గా మీషోలో కొన్ని ఐటమ్స్ పర్చేస్ చేశానండి, మీకు కూడా చూపించేస్తాను. ఇవి వెజిటబుల్ కంటైనర్స్ అండి, చాలా క్వాలిటీ అయితే ఎక్సలెంట్ ఉంది, మీరు కూడా ఆర్డర్ చేసుకోవచ్చు. అండ్ దీస్ 4 బాక్సెస్ 4 కంటైనర్స్ వచ్చాయి. మనం డ్రై ఫ్రూట్స్ కానీ ఫ్రిడ్జ్ స్టోరేజ్ కూడా చేసుకోవచ్చు ఈ బాక్స్లో. చాలా బాగుంది. అండ్ గ్లాసెస్ అండి, ఫైబర్ గ్లాసెస్, మనం కింద పడేసిన అసలు పగలవు. సో మనం చిన్నపిల్లలు ఉన్న వాళ్ళ ఇంట్లో అయితే అసలు భయపడాల్సిన పనే లేదు, హ్యాపీగా వాళ్ళకు కూడా ఇచ్చేయచ్చు. అండ్ దీస్ గ్లాసెస్ చాలా చాలా బాగున్నాయండి, క్వాలిటీ మాత్రం ఎక్సలెంట్. మీరు కూడా తొందరలో ఆర్డర్ చేసేసుకోండి, ఎంజాయ్ చేయండి. బాయ్.